ఈరోజు గద్వాల మున్సిపాలిటీ తరఫున మున్సిపాలిటీ ఆధ్వర్యంలో సెంట్రల్ లైటింగ్ ఇప్పుడే స్టార్ట్ చేసుకోవడం జరిగింది. కేసీఆర్ అంటే సీఎం ప్రత్యేక నిధులతోన 1,70,00,000తోన ఈ సెంట్రల్ లైటింగ్ ఇప్పుడే మనం ప్రారంభోత్సవం చేసుకోవడం జరిగింది. దీనివలన అంటే పట్టణంలో ఒక అందమైన వాతావరణం కనిపిస్తుంది. రాత్రి ఇది మెయిన్ రోడ్డు అంటే హైదరాబాద్కి కనెక్టివిటీ, నేషనల్ హైవే కనెక్టివిటీ రోడ్ ఇది మెయిన్ రోడ్డు. మళ్ళీ కలెక్టరేట్ కానీ, హౌసింగ్ బోర్డు కాలనీ కానీ అన్ని కాలనీలు పెద్ద ఎత్తున ఈ మార్గంలో ఉన్నాయి. మళ్ళీ దీనివలన మళ్ళీ గద్వాలకి ఇంకా అందం కనిపించే విధంగా ఈ సెంట్రల్ లైటింగ్ గద్వాల మున్సిపాలిటీ కౌన్సిల్ ఆధ్వర్యంలో చేయడం జరిగింది. మున్సిపాలిటీ కౌన్సిల్ కూడా ప్రత్యేక ధన్యవాదాలు. గౌరవ ముఖ్యమంత్రి గారు కూడా తన స్పెషల్ ఫండ్స్లో ఇచ్చినందుకు మున్సిపాలిటీ తరఫున, గద్వాల నియోజకవర్గం తరఫున ప్రత్యేకంగా ధన్యవాదాలు తెలుపుతున్నాను.